ในเมื่อว่าอุปาทินี่เป็นเชื้อของการเกิด ตัณหาก็แม่นเชื้อของการเกิด และตัณหากับอุปาทินี่สิบ่แม่นอันเดียวกันบ่ข้าน้อย มีความหมายไปในทางเดียวกัน แต่ว่าใช้กันคนละแบบใด เช่น เมื่ออุปาทิยังเหลืออยู่ก็จะเป็นอนาคามี นั่นหมายความว่าตัณหาก็จะใช้ในกรณีหนึ่ง จะสังเกตบ่ว่าที่พระองค์อุปมาไง สัตว์ทอดทิ้งกายนี้ยังไม่ได้กายอื่น อะไรเป็นเชื้อนะของสัตว์นั้น และเช่นเดียวกัน เมื่อเปลวไฟถูกลมพัดปลิวไปไกล อะไรเป็นเชื้อของเปลวไฟนั้น ถ้ามันยังมีเชื้อนะ วัชชปริพาชกก็ตอบว่าลมเด้ สังเกตบ่ว่าลมเป็นเหตุให้ไฟมันปลิวไป ตัณหาก็เป็นเหตุให้ปลิวไป แต่ว่าอุปาทินี่คือเป็นเชื้อที่มันลุกไหม้ เห็นอุปมาที่มันต่างกันบ่ ในพระสูตรเรื่องตัณหาเป็นเชื้อนี่ พระองค์ยกเรื่องไฟที่มันไหม้จากหม่องหนึ่งไปอีกหม่องหนึ่ง มันอาศัยลมพาไป เบิ่งตอนอันนี้ได้บ่ ที่ไฟไหม้แคลิฟอร์เนีย ที่ว่าพอลมแฮงๆปุ๊บมันฟัดเปลวไฟจากหม่องหนึ่งไปอีกหม่องหนึ่ง นี่คือลักษณะของตัณหาที่เพิ่นว่ามันเป็นเชื้อไป แต่ว่าตัวอุปาทินี่มันเป็นกองไม้กองหญ้าที่เฮ็ดให้ไฟลุก นี่คือความต่าง ใกล้เคียงแต่บ่คือกัน